30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އޮނަ 30 މިނިޓް މި ސިލްސިލާގެ 75 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ މަޚްރަޖާ ސިފަ. މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނަށް ވާނީ ހަތަރު ޕްރޮގްރާމެއް ފާއިތުވި ހަފްތާތަކުގަ ގެނެސްދީފަ. އަޅުމެންގެ މި ޚާއްޞަ މައުޟޫޢުގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ދެމުން ގެންދަވަނީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. ތައުފީޤް، މަރުޙަބާ އިނގޭތޯ. ތައުފީޤް، އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ މަޚްރަޖާ ސިފަ. އަޅުމެން ފުދޭވަރަކަށް ގިނަ މައުލޫމާތުތައް މާޝާﷲ ފާއިތުވި ހަތަރު ޕްރޮގްރާމެއްގަ ވަނީ ދީފަ. ދެން އަދިވެސް ހަމަ، އެހެންނަމަވެސް އަޅުމެން މި މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން ދެން އަޅުމެން ކުރިއަށް ގެންދާނެ ފަހު ޕްރޮގްރާމަކީ. އެހެންމަ ވަރަށް ކުރިއަށް. އާދެ، الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم. މަރުޙަބާ ޕްރޮގްރާމްގެ އަހުލުވެރިންނަށް. އާދެ، އެންމެ ފަހު ޕްރޮގްރާމްގަ އަޅުމެން ވާހަކަ ދައްކާފަ އޮންނާނީ ކަރުގެ މަޚްރަޖުތަކާ ބެހޭ ގޮތުން. ކަރުގެ މި އޮންނަނީ ޚާއްޞަ ތިން މަޚްރަޖު. ކަރަކީ ޢާއްމު ފަސް މަޚްރަޖު ތެރެއިން މަޚްރަޖެއް. މި ކަރުން ޢާއްމުވެގެން މި އޮންނަ ތިން މަޚްރަޖަކީ ކަރުގެ އެންމެ އެތެރެ، އެންމެ އެތެރެ މި ކިޔަނީ ހަމްޒާޔާ ހާޔާ ދެ އަކުރު. ދެން އޮންނާނީ ކަރުގެ މެދު، ކަރުގެ މެދުން މި އަދާ ކުރެވެނީ ޢައިން ޙާ. ދެން ކަރުގެ ފެށޭބައި، ފެށޭބައި މި އަދާ ކުރެވެނީ ޣައިން ޚާ. އޭގެ ތެރެއިން އަޅުމެން ވޭތުވެދިޔަ ޕްރޮގްރާމްގަ ގެނެސްދީފަ އޮންނާނެ ހަމްޒާ ހާގެ މަޚްރަޖާ، އަދި ހަމްޒާ ހާ އަދާ ކުރާނެ ގޮތާ، ހަމްޒާ ހާގެ ސިފަތަކާ، އަދި ހަމްޒާ ހާ މި ދެ އަކުރު ވަކިކޮށްދޭ ސިފަތަކުގެ ތެރެއިން ވަކިކޮށްދެނީ ކޮން ކަންކަމެއްތޯ ވަރަށް ރަނގަޅަށް ބަޔާން ކޮށްދީފަ އޮންނާނެ. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުމެން ކުރިއަށްދާނީ ކަރުގެ މަޚްރަޖުތަކުގެ ތެރެއިން ބާކީ އަނެއް ދެ މަޚްރަޖު. އެއީ ކަރުގެ މެދު. ދެން ޢަރަބިން މި ތަޖްވީދު ކިޔަވާ ކުދިންނަށް އެނގިފަ އޮންނަ ގޮތުން ވެއްޖިއްޔާ އެއީ ވަސަޠުލް ޙަލްޤު. ދެން ކަރުގެ ފެށޭބައި، އެއީ އަދްނަލް ޙަލްޤު. ކަރުގެ ފެށޭބައި، ފެށޭބައިން އަދާ މި ކުރަނީ ދެ އަކުރެއް، އެއީ ޣައިން ޚާ. ކަރުގެ މެދުން މި އަދާ ކުރަނީ ދެ އަކުރެއް، އެއީ ޢައިން ޙާ. ކަރުގެ މި ހާ އަކުރަކީ ވަރަށް ޚާއްޞަ ހާ އަކުރު. މި ހާ އަކުރުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި ބަހުރުވައިގެ މި އޮންނަނީ ހަމަ އެންމެ އަކުރެއް. އެ އަކުރަކީ ހަމްޒާ. ގާތް ކުރާ އަކުރަކަސް މި އޮންނަނީ ހަމަ އެންމެ އަކުރެއް. ދެން ހަމްޒާއީ އަޅުގަނޑުމެންގެ މި އަލިފް، އަހަރެން ކިޔާ އަލިފާ ދެން ވަރަށް ގާތް ކުރޭ. އެހެންނަމަވެސް ހާ އެހާ ބޮޑަށް ވައި ދޫކޮށްފަ ކިޔާ އަކުރެއް ދިވެހި ބަހަކު ނޯންނާނެ. ދެން މިރޭގެ ޕްރޮގްރާމްގަ އަޅުމެން ފުރަތަމަ މި ނަގަނީ ކަރުގެ މެދު، ވަސަޠުލް ޙަލްޤު. ކަރުގެ މެދުގަ، މެދު މި އަދާ ކުރެވެނީ ދެ އަކުރެއް، އެއީ ޢައިން ޙާ. މި ދެ އަކުރެއް އަޅުމެންގެ ދިވެހި ބަހުގެ ތެރެއަކު ނޯންނާނެ. މި އަޅުމެންނަށް މި ކުޑައިރުގަ މި ދިވެހި ބަހުން ވާހަކަ ދައްކަމުން ދައްކަމުން މިހެން އަންނައިރުގަ ދަސްވާނެ ދެ އަކުރެއް ނޫން. މި ދެ އަކުރު ދަސްވާނީ ހަމަ އެކަލަ އަލިފްބާގެ އަކުރުތައް ދަސްކޮށްދޭ ކުއްޖަކަށް ވެއްޖެއްޔާ މި ދެ އަކުރު އެނގޭނީ ރަނގަޅަށް އަދާކުރަން. އަލިފްބާގެ އަކުރުތަކާ ނުވަތަ ޢަރަބި އަކުރުތަކާ ދުރުކަމަށް ވަންޏާ މި ދެ އަކުރު ބޮޑުވެގެން އަދާކުރާއިރު ފުދޭވަރަކަށް އުނދަގޫވާނެ. އެކަން އަޅުމެން ތެރޭގަ ހުރިހާ އެންމެންގެ ކިބާގަސް އެބަ ހުރި. އާދެ، ހަމަ އެގޮތުން ޣައިން ޚާއަކީ ވެސް ހަމަ އަޅުމެންގެ ބަހުގެ ތެރޭގަ މި ނެތް ދެ އަކުރު. އެހެންވީމަ އަޅުމެންގެ ދޫ އެކަމަކަށް އެހާ ބޮޑަކަށް ނުހޭނޭނެ. ޣައިން ޚާ އެވެސް ޢަރަބި އަކުރުތައް ދަސްކޮށް ޤުރުއާން ކިޔަވަން އުޅޭ ކުއްޖަކަށް ވެއްޖެއްޔާ ކުޑައިރުއްސުރެ ހުންނާނީ ރަނގަޅަށް ދަސްވެފަ. އެހެންނަމަސް މި ހަތަރު އަކުރު ނުކިޔާ ބޮޑުވެގެން ފަހުން ދަސްކުރަން އުޅެފި ކަމަށް ވަރަށް ބޮޑު ތަކްލީފްތަކަކާ އެބަ ކުރިމަތިލާން ޖެހޭ. ކަރުގެ މެދު އަދާކުރޭ ދެ އަކުރަކީ ޢައިން ޙާ. ޢައިން ޙާގެ މަޚްރަޖެއް ކަމަށް އެންމެ ފަސޭހަ ގޮތަށް ބުނަންޏާ ބުނެވޭނީ އެ ކަރުގެ މެދޭ. ދެން ތަފްސީލު ގޮތަކަށް ދަނީ ކަމަށް ވަންޏާ މި ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް ދަސްވެފަ އޮންނާނީ ކަރުގެ މެދު، އަނެއް ދަންނަވަންޏާ ތާޅަފިލި ދޫ ކަރުގެ ފެށޭ ބަޔާ ދިމާއިން އެތެރޭގަ ޖައްސާގެން އަދާކުރާ ދެ އަކުރު ގޮތަށް އަޅުގަނޑުމެން ދަސްވެފަ އޮންނާނެ. އާދެ، ތާޅަފިލި ދުލަކީ ކޮބާތޯ؟ ބަލާލާއިރުގަ ތާޅަފިލި ދޫ އެކިޔާ ތަނަކީ ޢަރަބިން މިކިޔަނީ ލިސާނުލް މިޒްމާރު ނަން މިދެނީ. އެހެންވީމަ ދިވެހި ބަހަށް އެ ބަދަލުކޮށްލާއިރު މިކިޔަނީ ތާޅަފިލި ދޫ. ދެން ތާޅަފިލި ދޫ މި މަޚްރަޖަށް ބޭނުންކޮށްފަ މި އޮންނަ ސަބަބަކީ އެ ސަރަހައްދު، އެ ހިސާބުގަނޑު ގާތްގަނޑަކަށް ބަޔާންކޮށްދިނުމަށްޓަކާ. އާދެ، މި އެ ހިސާބުގަނޑު މި ވާގޮތަކީ ތާޅަފިލިދޮރުގެ މަސައްކަތަކީ، އަޅުގަނޑުމެން މި އަނެއްހެން ދަންނަވާނަމަ، މިހާރުގެ ފޮތްތަކުގަ މި ދިވެހި ތަރުޖަމާކޮށްފަ ހުރި ފޮތްތަކުގަ ލެވެލްތަކުގަ ކިޔަވައިދެއްވާ ފޮތްތަކުގަ އެބަހުންނެ ހުރި އޭގެ އިތުރުން ބަޔާންކޮށްދީފަ. އެ ހިންދިރުވާލާއިރު އިހްސާސް ކުރެވޭ ހިސާބެއް. އެގޮތަށް ބަޔާންކޮށް ފޮތްތަކުގަ އެބަހުރި. ތަންކޮޅެއް ތަފްސީލުކޮށް އެބަހުރި. ދެން އެއީ އިނގިރޭސި ނަމަ ފެރިންކްސް، އަރަބި ނަމަ އަލް ބަލްޢޫމް، އެ ކަރުގެ އެ ހިސާބަށް މި ކިޔަނީ. އެހެން ހިންދިރުވާލާއިރު އިހްސާސްވާ ހިސާބު. އެކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ހޯދިދާނެ. އެ ހިސާބެއް އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ހިންދިރުވާލާނެ މީހެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ކާނެ މީހެއް، ބޯނެ މީހެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން ކާފަ، ކެއުން މި ކިޔަނީ ކާފަ އެއްޗިހި ހަފާފަ ދިރުވާލާއިރުގަ، ދެން އޭގެ ލިސާނު މިޒްމާރު ނުވަތަ ތާޅަފިލިދުލުގެ ބޭނުން ވަރަށް ބޮޑު. ދެން އެއްޗެއް ބޯއިރު ވެސް ތާޅަފިލިދުލުގެ މި ބޭނުން ވަރަށް ބޮޑު. އަދި އަޅުމެން މިހެން ހުރެ ހުރެފަ އަނގަ ހިކިގެން ނޫނީ އެހެން ކޮންމެސް ކަމެއް ވެގެން ނަމަވެސް ހިންދިރުވާލާއިރު ވެސް މި ތާޅަފިލިދުލުގެ މަސައްކަތް ވަރަށް ބުރަކޮށް އުޅޭނެ. އެހެންވީމަ، ޢައިން ޙާ އަޅުމެން އަދާކުރަން ދަސްކުރާ އިރުގަ އެ ކޮން ހިސާބެއްތޯ އެނގުން ވަރަށް މުހިއްމު. ދެން ތާޅަފިލިދު. ތާޅަފިލިދުލުގެ މަސައްކަތަކީ ކަރުގެ ތެރޭގަ މި ބައިބައި ވަކިންނެއް ނޫން، އަނެއްހެން މި ހުންނަނީކީ. މަގުތަކެއްހެން ވަކިވެއެއް ނޫން. އެކީ އެކައްޗެއްހެން މި ހުންނަނީ. ދެން މި އަޅުމެން ނޭވާލާން ފުއްޕާމެން ބޭނުން ކުރާއިރުގަ މި ކަރު ތެރެއިން އައިސް މި އަނގައިން ވެސް މި ނިކުންނަނީ، ކަރު ތެރެއިން އައިސް ނޭފަތުން ވެސް މި ވައި ނިކުންނަނީ. އަނެއްކާ ނޭފަތުން އެތެރެއަށް ދަމާއިރު ވެސް، އަނގައިން ނަމަވެސް އެތެރެއަށް ދަމާއިރު ވެސް ހަމަ އެއްކަލަ މަގުން އެތެރެއަށް މި ދަނީ. ހަމަ ނޭވާލުމަށްޓަކާސް މި ބޭނުން ކުރަނީ ހަމަ އަނގައިން އެތެރެ ނޭވާލާ، ދެން އެތެރެއަށް ގެންދިއުމަށް ބޭރަށް ފޮނުވާލުމަށް އަނގައިން ވެސް އެބަ ބޭނުން ކުރަން، ނޭފަތުން ވެސް އެބަ ބޭނުން ކުރަން. ދެން ކާއިރު ވެސް އަޅުގަނޑު ބޭނުން ކުރަނީ އަނގަ، ބޯއިރު ވެސް އަނގައިން އެތެރެ ކުރަން މި ބޭނުން ކުރަނީ. އެހެންވީމަ މި ދެން އެކަމަކު ކާއެއްޗި މި ދަނީ މުޅިން އެހެން ދިމާލަކަށް، ކާއެއްޗި މި ދަނީ ބަނޑަށް. ނޭވާލާއިރު ނުވަތަ މި އަނގައިން އެ ގެންނަ ވައި މި އަންނަނީ ފުއްޕާމެޔަށް. އެހެންނަމަސް ކަރުތެރެއިން މި ދަތުރު ކުރަނީ ހަމަ އެއް މަގަކުން ގޮއްސަ ތަފާތު ދެ ޑިޕާޓްމަންޓަކަށް މި ދަނީ ބެހިގެން. އެހެންވީމަ ނޭވާލާން އެ އޮންނަ ދިމާ އެއީ އަޅުމެންނަށް އެންމެ އިންސާނަކަށް ފުރާނަ މި ދެމެހެއްޓުމަށްޓަކާ އެންމެ މުހިއްމު އެއްތަން. އެ ނޭވާލުމުގެ ނިޒާމަށް ހުރަސްއެޅޭ ގޮތެއް، އެ މަގަށް އުނދަގޫވާ ގޮތެއް ވެއްޖިއްޔާ އަޅުމެންގެ ފުރާނައިން އެބަ ނުރައްކާވޭ. އެހެންވީމަ، ޑޮކްޓަރ އައިމަން ރުޝްދީ ސުވައިދު އޭނަގެ ޕްރޮގްރާމްތަކުގަ ވިދާޅުވެފަ އޮންނާނެ، އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ ބޮޑު ނިޢުމަތަކީ ލިސާނު މިޒްމާރުގެ ނިޢުމަތެއް. އޭގަ އެ މަސައްކަތޭ، އޭގެ އެކޮށްދޭ މަސައްކަތް، ﷲ އެ ހަވާލުކޮށް ވަޒީފާ އެ އަދާކުރާލެއް ފުރިހަމަކަން އެ އިންސާނާ ދިރިހުރުމުގެ އެންމެ ބޮޑު އެއް ބާރެއް. މިސާލަކަށް، އަޅުމެން ތަރުތީބުން ކަންކަން ކުރަމުން ދާ ނަމަ، އެ ލިސާނު މިޒްމާރުގެ މަސައްކަތް ވަރަށް ފުރިހަމަވާނެ. އެ އަޅުމެންނަށް މި ސުންނަތު މި ސާބިތުވަނީ އަވަސް އަވަސްކޮށްފަ ނުކާން، ހަމަޖެހިލާފަ އިނދެގެން ކާން، ފެންބޯއިރުސް އެއްފަހަރާ ތައްޓެއް ހުސްނުކުރަން، ތިން ފަހަރު މަތިން. އެ ސުންނަތް ގޮތަކީ އެއީ. އެއީ އަޅުމެން އުޅެންވާނެ ގޮތަކީ ވެސް. އެއާ ޚިލާފަށް އަޅުމެން ގަޑިޖެހޭތީ ކިޔާފަ އަވަސް އަވަސްކޮށްފަ ނުހަފާ، ދިރުވާލަން އުޅެފިކަމަށް ވަންޏާ، ފެންތަށި ވެސް ހަމަ އެއްފަހަރުން އަނގައިން އޮއްސާލަން އުޅެފިކަމަށް ވަންޏާ، އެ ކަރުތެރެއަކު ހުންނާނެ ވަކި ޖާގައެއް އެވެސް މަގެއް. އެއަށް ނުކުޅަދާނަ ވަރަށް ދިރުވާލަން ނޫނީ މަސައްކަތް ކުރަން އުޅެފިއްޔާ، ލިސާނު މިޒްމާރުގެ މަސައްކަތަށް ފުށޫ އަރާނެ. އެ މަސައްކަތަށް ފުށޫ އަރާފި ކަމަށް ވަންޏާ، ލިސާނު މިޒްމާރު މި ކޮށްދޭ މަސައްކަތަކީ އަޅުމެން ހަފަ ހަފާ މި ދިރުވާލަނީ. ދިރުވާލުމުގެ ކުރިން އަދި އިންނާނެ އެހެން މަސައްކަތެއް. ދުލުގެ ބުޑުން މަތީ ތަލި މި އެތެރެ ގެންގޮސްދޭނެ. އެ ވަޒީފާ އަދާކޮށްދޭނެ ދުލުގެ ބުޑު. މަތީ ތަލި މި އެކަމަނާ މި ޗަސްކޮށްލަދީފަ، ފުރިހަމަކޮށް އޭތި އެތެރެކޮށްލަދޭނެ ދުލުގެ ބުޑުން ފޮނުވާލީމާ، ދެން ހަވާލުވާނީ އެއްކަލަ ލިސާނު މިޒްމާރު. ދެން ލިސާނު މިޒްމާރު މަތިން ގޮއްސަ ބަނޑަށް މި ދަނީ. ލިސާނު މިޒްމާރު މަސައްކަތް ފުރިހަމަ ނުކުރެވިއްޖެ ކަމަށް ވަންޏާ، ކާއެއްޗެހި ވަންނާނީ ފުއްޕާމެޔަށް. އެ ހިސާބުން އެ ލިސާނު މިޒްމާރު މަސައްކަތަށް ހުރަސް އެޅުނީމާ، ދެން އަޅުމެންނަށް ޖެހޭ ތަކްލީފަކީ ކޮށި އަރާގަނެ އެތައް ކަމެއް ވެ، ނޭވާ ނުލެވި ހާސްވެގެން އުޅެ. އެންނު ކާއެއްޗެހި ބައެއް އެއްޗެހި ނޭފަތުން އައި ދުލުން ފެން އައިސް، އެކަލަ އަވަސް ކުރަން އުޅުނު މީހާ މާ ލަސްވެގެން މިދަނީ. ވަރަށް ބޮޑު ތަކްލީފެއް އުފުލަން މިޖެހުނީ ލިސާނު މިޒްމާރުގެ މަސައްކަތަށް ހުރަސް އެޅުނީތީވެ. އެކަން މިވީ އަޅުގަނޑުމެން ގަވާއިދާ ޚިލާފަށް ވަނީމަ، އަނެއްހެން ދަންނަވަންޏާ ދީނީ ގޮތުން ބަލާއިރު. އެހެންވީމަ، ލިސާނު މިޒްމާރު މަސައްކަތަކީ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. އެއަށްވެސް އިންނާނެ ވަޒީފާއެއް އަދާކުރާނެ ގޮތެއް ތަރުތީބެއް. އެހެންވީމަ ލިސާނު މިޒްމާރުގެ މަސައްކަތަކީ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. އެހެން އޭގެ މަސައްކަތަކީ ކާއެއްޗިހި ފުއްޕާމޭ ދިޔަ ނުދީ، ފުއްޕާމޭ ސަލާމަތްކޮށްދީފަ، ބަނޑަށް އެ ދާންވީ ތަނަށް އެ ފޮނުވާލަދިނުން. ފެން ބޯއިރު ހަމަ އެހެން. ދެން އަޅުމެން ހިންދިރުވާލީމަސް ލިސާނު މިޒްމާރު އެއްކަލަ މި ފަހަތުން ފިތުނީމަ އެ އަންނަ އަނގަތެރެ ތެމޭ ގޮތްވޭ. ވަސް ހިތްހަމަޖެހޭ ގޮތްތަކެއް އާދޭ. އެހެންވެގެން އަޅުމެން ހިންދިރުމާލެވެނީވެސް. ދެން އެހެން އެ ސަރަހައްދު އަޅުމެން އެބަ އެނގޭމެ. އަޅުމެން ކައިފަ ދިރުވާލާ މި ދިރުވާލާ ހިފޭއްޓިފަ ނޫންތޯ މި ދަނީ. ދަނީ ބޯއިރުވެސް ހިފޭއްޓިފަ ދަނީ. އެހެން ހިފޭއްޓޭ ދިމާ ބަލާ އެއީ ޢައިން ޙާ އަދާކުރާ މަސައްކަތް ކުރާނެ ހިސާބުގަނޑު. އެއީ ފެރިންކްސްއޭ މި ކިޔާ ހިސާބު، އަލްބަލްޢޫމޭ މި ކިޔާ ހިސާބަކީ ސަރަހައްދަކީ އެއީ. އެހެންވީމަ، އެ ސަރަހައްދު އަޅުމެން ފުރަތަމަ ވިސްނާނީ. އެތަނުންތޯ މި އަކުރު މި އަންނަނީ. އެއީ މަޚްރަޖު. އެހެންވީމަ އަޅުމެން މި ބުނަނީ ތާޅަފިލި ދޫ ކަރުގެ މެދުބަޔާ ދިމާއިން އެތެރޭގަ ޖައްސާގެންނޭ. އެހެންވީމަ، ޢިބާރާތުން އެގޮތަށް އެތެރޭގަ ޖައްސާނޭ އޮތެއް ކަމަކު، އަސްލުގަ ނުއެއް ޖެހޭނެ. މި އެއްޗެއް ޖެހި މާނެ ބަންދެއް ނުވާނެ. އިނގޭތޯ؟ ބަންދުވާރަށް ޖެހިއްޖިޔާ މި އަކުރުތައް ގޯސްވާނެ. މި ދެއަކުރަކީ އަޑު ހިނގަ ހިނގާ ހުންނާނެ ދެއަކުރު. އެހެންވީމަ، ބައެއް ބޭފުޅުން ޢިބާރާތް ކުރައްވާއިރު މަޚްރަޖުތައް އެބައޮތް ކުޑަކުޑަ ބަދަލެއް ގެނެސް. އެ ބަދަލަކީ ޢައިން ޙާގެ މަޚްރަޖަކީ މި ތާޅަފިލި ދޫ ކަރުގެ ފެށޭބަޔާ އެތެރޭ، ދިމާ އެތެރެއިން ގާތްކޮށްފަ ކިޔުމެއް. މާފުރާތި، ކަރުގެ މެދުބަޔާ ދިމާއިން. ކަރުގެ މެދުބަޔާ ދިމާއިން އެތެރޭ ގާތްކޮށްލުމެއް. އެހެން އޮތަކަސް މައްސަލައެއް ނޫން. ޖައްސާފަ ކިޔުމެއް އޮތަސް މައްސަލައެއް ނޫން. އެ ޢިބާރާތް ކުރުމެއް އޮތަސް ކިޔަވައިދޭ ޓީޗަރު ރަނގަޅަށް ބުނެދިނީމަ އޮންނާނެ ރަނގަޅަށް. އެހެންވީމަ ތަޖްވީދަކީ މިދަންނަވާހެން ފޮތަކުން އެނގޭނެ އެއްޗެއް ނޫން. އެއީ ތަޠްބީޤީ އެއްޗެއް، ހަމަ އެ މީހަކު ކީމަ އަޑުއަހައިގެން ކިޔަން ދަސްކުރާ އެއްޗެއް. އެއީ އެންމެ މޮޅު ގޮތްވެސް، އެއީ އިހުޒަމާނުގަ އަޞްޙާބުބޭކަލުން ދަސްކުރެއްވި ގޮތަކީސް، އަދި ޤިޔާމަތާ ހަމަޔަށް ދާންދެން އޮންނާނެ އެންމެ މޮޅު ގޮތަކީސް، އެއްވަރު މޮޅު ގޮތެއް އަޅުމެންނަކަށް ނުގެނެވޭނެ. އެހެންވީމަ، އެ ކިޔާ ދިނުމުގަ ޓީޗަރުން ބޭނުންކުރީމަ ރަނގަޅުވާނެ އެ ޢިބާރާތް. އާދެ، ދެން މިއޮތީ ޢައިން ޙާގެ މި ސިފަތައް. ޢައިން ޙާއަކީ އެއް މަޚްރަޖުގެ ދެއަކުރު ކަމަށް ވިޔަސް، މި ދެއަކުރުގެ ސިފަތައް ތަފާތުވީމަ، މި އެއްއަކުރު އަނެއްއަކުރަށް މި ވަކިކުރަން މި އެނގެނީ. މި ދެއަކުރު ސިފަތައް އެކައްޗެއް ނަމަ، ޙާއެއް ދުނިޔެއަށް އަންނާނެ. ޢައިނެއް ނާންނާނެ. ނުވަތަ ޢައިނެއް ދުނިޔެއަށް އަންނާނެ. ޙާއެއް ނާންނާނެ. ކޮންމެސް އެއްއަކުރެއް ދުނިޔޭގަ އޮންނާނެ. އެގޮތުން ބަލާއިރު، ޢައިންގެ މަޚްރަޖަކީ ވޯކަލް ކޯޑް. އަޅުގަނޑު ދެންނެވިހެން ވޯކަލް ކޯޑް ހިފޭއްޓޭނެ. އޭގެ މާނަޔަކީ ޢައިންގަ ނުހުންނާނެ އިތުރު އެއްވެސް ބައެއް. ދެން ޢައިންގަ މަޚްރަޖު ޖެހޭ ވަގުތު އަޑު ދޫވެގެން ދާނެ. އެހާ ބޮޑަކަށް ނޫން. އޭގެ މާނަޔަކީ ޖަހްރު، ތަވައްސުޠު. ވޯކަލް ކޯޑް ހިފޭއްޓެންޏާ އެއީ ޖަހްރު، ޢައިން އޮންނާނީ ޖަހްރުގަ. ދެން ތަވައްސުޠު އަޑު މިހެން ދަތުރު ކުރަނީ މެދުވަރަކަށް، އެހާ ބޮޑަކަށް ނޫން. އެއީ ތަވައްސުޠު. ދެން ޢައިނަކީ ލުއި އަކުރެއް، އިސްތިފާލް. ޢައިނަކީ ދެން ވަރަށް ލުއި އަކުރެއް، މުޅި ދޫ ތިރީގަ ބާއްވަން ޖެހޭ އަކުރެއް. އެހެންވީމަ އިންފިތާޙް. ދެން ޢައިނުގަ ހުންނާނެ ދަތި ކަމެއް، އިސްމާޠު. ދެން އެ ހިސާބުން ފަސް ސިފައިން ޢައިނު ފުދިއްޖެ. އިތުރު އެއްވެސް ސިފައެއް ޢައިނަކަށް ބޭނުމެއް ނުވި. އެ ފަސް ސިފަޔަކީ ޖަހްރު، ތަވައްސުޠު، އިސްތިފާލް، އިންފިތާޙް. ޙާ. ޙާގެ މަޚްރަޖަކީ ހަމަ ޢައިންގެ އެއް މަޚްރަޖު. އެކަމް ޢައިން ޙާ ތަފާތު ކޮށްދިން އެއްޗަކީ، ޢައިން އޮތީ ޖަހްރުގަ، އޭގެ މާނަޔަކީ ވޯކަލް ކޯޑް ހިފޭއްޓޭނެ. ޙާ މިއޮތީ ހަމްސްގަ. ވޯކަލް ކޯޑް ހިފޭއްޓުމެއް ނެތި ތުންފަތާ ހަމަޔަށް ކަރުގެ މެދުން ފެށިގެން ވައި އަންނަން ޖެހޭ. އިތުރު ވައި ވެސް އަންނާނެ. ދެން ޙާ އޮންނާނީ އިޚްފާގަ. އޭގެ މާނަޔަކީ އަޑު ދެމޭނެ. އަޑު ދެމިގެން ދާނެ. ދެން ހަމްސް ނުވަތަ ވޯކަލް ކޯޑް ނިހިފައްޓާ ދޫކުރާ އަކުރުތަކުގަ ހުރިހާ އަކުރެއް އޮންނާނީ އިޚްފާގަ. އެ ވައި ދޫވެގެން ދާނީ އަޑާ އެއްކޮށްވިޔަސް، އަޑާ އެއްކޮށް ނޫންވިޔަސް، މަޚްރަޖުން ފެށިގެން ތުންފަތާ ހަމަޔަށް އަޑު އަންނަން ޖެހޭ އަކުރުތައް އެއީ. އެހެންވީމަ، ޙާއަކީވެސް ލުއި އަކުރެއް، ޢައިނަކީވެސް ލުއި އަކުރެއް. އެހެންވީމަ މި އިސްތިފާލުގަ ދެ އަކުރު އެއްކޮށް އޮންނާނީ، އިންފިތާޙުގަ ދެ އަކުރު އެއްކޮށް އޮންނާނީ، އިސްމާޠުގަ ދެ އަކުރު އެއްކޮށް އޮންނާނީ. ދެން ރިޚްވާ، ތަވައްސުޠު މީސް އަޑު ދެމޭ ދެ ސިފަ ކަމަށްވާތީ ގާތްގަނޑަކަށް އެކައްޗެއް. ތަވައްސުޠުގަސް އަޑު ދެމޭ، ރިޚްވާގަސް އަޑު ދެމޭ. އެ ރިޚްވާގަ އަޑު ދެމޭ މިންވަރު ތަންކޮޅެއް އިތުރުވަނީ. އެހެންވީމަ ޢައިން ޙާ، ޢައިން ޙާޔާ މި ހަދާދިނީ ޙާ ހަމްސަށް ގޮއްސަ ޢައިން ޖަހްރަށް ދިޔައީތީވެ. އެ މި ދެ އަކުރު ތަފާތު ކޮށްދިން ސިފަޔަކީ އެއީ. އެއް އަކުރު ހަމްސް، އަނެއް އަކުރު ޖަހްރަ. އެހެންވީމަ ހަމްސްގެ އަކުރުތަކުގަ ވައި ދޫވާން ޖެހޭނެ، ޖަހްރު އަކުރުތަކުގަ އިތުރު ވައެއް ނެތި ވޯކަލް ކޯޑުން އަޑު ހިފެހެއްޓެން ޖެހެނީ. އަދި އަޅުމެން މިވަގުތު ކުރިއަށް މިގެންދާ ޕްރޮގްރާމަކީ 29 މިނިޓް މި ސިލްސިލާގެ 75 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކަށް ހަމަޖެއްސިފަ މިއޮތީ މަޚްރަޖާ ސިފަ. މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން އަޅުމެން ކުރިއަށް ގެންދާ ފަސްވަނަ ޕްރޮގްރާމް މި ޕްރޮގްރާމަކީ. އަޅުމެން މިހާރު ވާނީ މި ފާއިތުވި ހަތަރު ޕްރޮގްރާމް ވެސް ޖަމްޢިއްޔަތު ސަލަފުގެ ޔޫޓިއުބް ޗެނަލަށް އަޕް ކޮށްފަ އިންނާނީ، އަޕްލޯޑް ކޮށްފަ އިންނާނީ. އަދި އަޅުމެންނާއެކު މިރޭ ހަމަ ތިބޭފުޅުންނަށް މި މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މިއިންނެވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް. ތައުފީޤް، މި ދެންމެ ތި ވިދާޅުވި ޢައިނާ ޙާޔާ އެއީ ދިވެހި ބަހުގަ މި ވާހަކަ ދެއްކުމުގަ ދިވެހި ބަހުގަ އިންނަ ދެ އަކުރެއް ނޫނޭ ދެއްތޯ؟ އާދެ. އެހެންވެސް އަޅުމެން ވާހަކަ ބައެއް ފަހަރަށް ބޭނުން ކުރަމެއް ނޫންތޯ ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު؟ އެ ކިހިނެއްތޯ އެވަނީ؟ އާދެ، މިހާރު ދިވެހި ބަހުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެއްޖެ ދެއްތޯ އެހެން ބޭރު ބަސްތައް. އަރަބި ބަހުގަސް ވަރަށް ގިނަ ބަސްތައް އެބަހުރި. ދެން ކުރީ ޒަމާނުއްސުރެ ހުރޭ ދެއްތޯ. އެ ހުންނައިރުގަ މި އަދި ކުރީ ޒަމާނު ވަރަށް ގިނައިން ހުރޭ ކަންނޭނގެ އަރަބި ބަސްތައް. އަޅުގަނޑަށް ހީވަނީ މިހާރަށްވުރެ ގިނަ. އެހެން ވެއްޖިއްޔާ އެ ބަސްތައް އަންނައިރުގަ ޙާ އޮންނަންޏާ އެހެން ޙާ އޮންނާނެ. މާނައަކީ އަދި ދިވެހި ބަހުގެ ބަސްތަކެއް ނޫން އެކީ. އަދި ހަށަނަރ ބާޅާ މި އަކުރު ތެރޭގަ ނެތެއް ނޫންތޯ. ދެން އެކަމު މިހާރު ތިކިޖެހި ތާނާގެ ތެރޭގަ އެބަ އޮތް ދެއްތޯ އެ އަކުރު. ދެން އަޅުމެންނަށް މި ބައެއް ފަހަރަށް އަޑުއިވޭ އިނގޭތޯ މިސާލަކަށް ބައެއް ބޭފުޅުން މިހެން ކިޔާ އިރުގަ ޙާ ވެސް އަދި ޢައިނު ވެސް ހަމަ ތި ވިދާޅުވިހެން އުނދަގުލާ އެއްކޮށް ކިޔަވާ އަޑު. އަނެއްކާ ބައެއް ފަހަރަށް މިސާލަކަށް ޙާ އަދާކުރާ ގޮތް ވަރަށް ބޮޑަށް އެތެރެއަށް އެކެ ހިފެހެއްޓިގެން ބަންދުވެ ކަހަލަ ގޮތަކަށް ވާކި ބަރާބަރަށް އެކެ ވައި ނައިސް އަދާކުރަމުންދާ އަޑު އިވޭ. ވަރަށް ބޮޑަށް ބަންދުވެފަ ވަރަށް އެތެރޭގަ އަދި އިންނަނީ. ވަރަށް، ވަރަށް ބޮޑަށް އެތެރޭގަ އަސްލު ސިފަ ނައިސް. އަސްލު އަޅުގަނޑު މި ކިޔަވައިދޭން މި ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ކުރެވުނު އެންމެ ބޮޑު ތަޖުރިބާއަކީ ތީ އަނެއް އެކަލަ ޙާގަ ވައި ނައިސް ޢައިން ގޮތަށް ހިފެހެއްޓޭ ދޮއްތޯ؟ އެ ވާހަކަތޯ؟ ޙަމްދު ކިޔާފަ އެތެރެއަށް ދަނީ. ތީ ވަރަށް ބޮޑު މައްސަލައެއް. އެ އަޅުގަނޑު މިދަންނަވާ ވާހަކަޔަކީ އެއީ. އެކަ ކުޑަކުޑައިރުގަ އެ ޙާ ކިޔަން ދަސްވެފަ ނެތީމާ، ދެން ފަހުން ޙާ ކިޔަން އުޅެގެން އެ ފިތޭ ފިތުން އެ ފިތޭ އުނދަގޫކޮށް އެ އުޅެނީ އަނެއް ދުވަސްވީ ބޭފުޅުން ޚާއްޞަކޮށް މި އަކުރުތައް ކިޔަން އުޅޭއިރުގަ. ދެން އެކަމު ކުޑަކުޑަ ކުދިން މި ސްކޫލް ކުދިން ވަރަށް ފަސޭހައިން ނަގާގަނޭ. އެ ބޮޑެތި މި ކިޔަވަން އުޅޭ ބޭފުޅުންނަށް ތަންކޮޅެއް އުނދަގޫވޭ މި ނަގާގަންނަން. ތީ ރަނގަޅު ވާހަކައެއް. ދިވެހިން ތެރޭގަ އުޅޭ އެންމެ ބޮޑު މައްސަލައަކީ އެއީ. ޙާގެ މަޚްރަޖާ ޢައިންގެ މަޚްރަޖާ ވަރަށް ކައިރިވޭ އެބަ. އަސްލު ޙާއަކަށް ނޫން ދަނީކީ، ޢައިނަކަށް ވެސް ނުދޭ. ދޭތެރެ މެދުން އިތުރު އަކުރެއް އުފަންވަނީ. ވަރަށް އުނދަގޫ. އެހެންވީމަ ވާގޮތަކީ އެ ޙާގެ ބަލިކަށިކަމެއް ވެސް ނުހުރޭ. ޙަޤީޤަތުގަ ޙާއަކީ ވަރަށް، ވަރަށް ބަލިކަށި އަކުރެއް. އަލިފްބާގެ އަކުރުތައް ފަސް ބަޔަކަށް ބެހޭއިރުގަ އެންމެ ބަލިކަށި ބައިތެރޭގަ އޮންނާނީ ޙާ. އެންމެ ބަލިކަށި. އެ ހިފޭއްޓޭ އެއްވެސް ސިފައެއް ޙާއަކު ނޯންނާނެ. ދެން ހިފޭއްޓޭ ހަމައެކަނި އެއްޗަކު އޮންނާނީ ދެން ހާ، ބަނޑުފަޅި ހާ. އެއަކު ހިފޭއްޓޭ އެއްވެސް ސިފައެއް ނޯންނާނެ. ދޫވެގެން ދާ ސިފަތަކެއް ހުންނާނެ. ދެން ތާށިކަން އަންނާނެ އެއްވެސް ސިފައެއް ވެސް ނޯންނާނެ. ދޫ އޮންނާނީ ތައްޔާ ދުރުގަ. އެހެން ޢަމަލަކުން ވެސް އެ ތާށިކަމެއް ނާންނާނެ. ދެން މަޚްރަޖު ޙާގެ ފުއްޕާމެން އަންނަ ބައި ހަމަ ދޫކޮށްލުން. އެކަމަކު މި ޙާގެ އެބަ ކަރުގެ މެދުން ކުޑަކުޑަކޮށް ފިއްތާލަން. ވަރަށް ކުޑަކޮށް. ބަނޑުފަޅި ހާ މި ކިޔާ ހާޔާ، ޙާޔާ ތަފާތަކީ މަޚްރަޖުގެ ތަފާތު އެކަނި. އެހެން އެއްވެސް ތަފާތެއް މި ދެ އަކުރަކު ނޯންނާނެ. ދެން އެކަމަ ޢައިން ޙާ އެއް މަޚްރަޖެއް ކަމަށް ވިޔަސް މާބޮޑު ތަފާތެއް އެބަ ސިފަތަކުގެ ތަފާތު. އެ ޢައިންގަ ތަންކޮޅެއް ބޮޑަށް އެބަ ފިއްތާލަން. ހަމަ ބަންދު ވާވަރަށް ގާތްގަނޑަކަށް އެބަ ތޫލިކޮށް އަޑު ތޫލިވޭ ނޫންތޯ. ތޫލި އެވަނީ ހަމަ ބަންދު ވާވަރަށް މި ހިފައްޓާލީމަ. އެހެންވީމަ އެ ތޫލި އަޑު އަންނަނީ. ދެން އެވަރަށް ހިފާލާފިޔާ ޙާ ގެއްލޭނެ. އަޅުމެން ބަލާބަލަ، ޢައިން ޙާ ކިޔެފަ އިންނާނީ ކަރުގެ މެދަކުންނެއް ނޫން. އެ ނުބައި ވެއްޖެ ކަމަށް ވަންޏާ. ދުލުގެ ބުޑުން. ދުލުގެ ބުޑު މައްޗަށް އަރާ ފިތޭތި، އެކަ އެހިސާބުން ފިތެންޏާ ކޮންމެސް އަޑެއް ފިތިގެން އަންނާނެތާ. އެހެންވީމަ މި އެކަ އިނގޭނެ ޢައިންގެ އަބަފިލި ޖަހާ ދުލުގެ ބުޑުން މައްޗަށް ވަރަށް ބޮޑަށް އަރާނެ، އަރާ ފިތެން އުޅޭނެ. ޙާގަސް އެހެން ވަނީ. އެކަމް މި ދެ އަކުރަކީ އިސްތިފާލުގެ ދެ އަކުރު ކަމަށް ވާތީ، ثبت عز من يجبد حرفه سل إذا شكا. އެއީ މި އިސްތިފާލުގެ އަކުރެއް. ދެ އަކުރަކީ އިސްތިފާލު ދެ އަކުރު. ދުލުގެ ބުޑު ތިރިކުރާ. އެކަމަކު، ދުލުގަ އިންނަ އެއްޗެއް ދޮއްތޯ ލިސާނު މިޒްމާރު. ދުލުގަ އިންނަ އެއްޗެއް މި ތާޅަފިލި ދުލަކީ. އެހެން މޭޒު މިހެން އިންދާ ފައިގަ ހިފާ ދަމާލީމަ މަތީބައި އަންނަހެން، މި ތާޅަފިލި ދޫ އުފުލާލީމަ ދުލަށް އުޅޭނެ ކޮންމެސް ހަރަކާތެއް އަންނަ. އަންނާނެ ހަރަކާތެއް. އެ ހަރަކާތަކުން އެ މާކަ ގޯހެއް ނުވާނެ އެ އަކުރު އަޑު އަންނަނީ ކަމަށް ވަންޏަކާ. އެކަމަ އަކުރު އަޑު ނާންނަ ވަރަށް ހަރަކާތް ބޮޑުވެއްޖެޔާ، ދުލުގެ ފެން އަރާ ޖެހިއްޖެ ކަމަށް ވަންޏާ، ހަމަ އެހެން ވާނެ. އެ އަޑު ފިތޭނެ. އެއީ އެ އަޑު ފިތޭނެ. އެ ވާގޮތަކީ. އެހެންވީމަ ރަނގަޅަށް ވިސްނާލާ އެގޮތަށް ވައި ނާންނަނީ ކަމަށް ވަންޏާ ދެން ބަލާ ލޯގަނޑު. އެ ކުއްޖަކު ލޯގަނޑު ބަލާލާއިރު ދުލުގެ ފަހެއް އަރާ ބެދި ބަންދުވަނީ ކަމަންޏާ ކަރުގެ މެދު މަޚްރަޖަކީ. އެ ހިސާބަކަށް އަދި ނުދޭ. މާ ކުރީގަ އެ އަކުރު އަދާކޮށް ނިމިއްޖެ އޭނަ ހިތުން. އެކަމު ކަރުގެ މެދު މަޚްރަޖެއް އެބަ އޮތްތާގަ. މަޚްރަޖަކަށް ވާ ކަމެއް ނޫން. އެހެންވެގެން އެ މައްސަލަ ޖެހެނީ. އައިނު ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ހަމަ ވަރަށް ބޮޑަށް ބަންދުވެގެން އެވަނީ އެކަހަލަ ގޮތަކަށް. އާދެ. އައިނު. ދެން އައިން ހަމަ ބަންދުވާނެތާ؟ މި ހާ އޭނި ދިޔަވަރު. އެއްވަރު ބޮޑުވަރު އަދި ކުރަނީތާ އައިނަށް؟ މިސާލަކަށް އަޅުގަނޑު ވިދާޅުވަނީ މި إياك نعبد އެގޮތަށް ބަންދުވެގެން ބަންދުވެގެން. އާދެ. އެހެންވީމަ އެ މާ ބޮޑަށް ހިފުނީ ނޫންތޯ؟ އެހެން ހިފާއިރު ދުލުގެ ބުޑު އިންނާ މައްޗަށް އަރާފަ. إياك نع، ދުލުގެ ބުޑު އަރާ ބަންދުވެފަ އިންނާނެ. އޭރުން ކަމަކު ނުދާނެ. އަޑު އަންނަން ފުރުސަތު ނުލިބޭ އެއްތަ؟ ނުލިބޭ، ވަރަށް ރަނގަޅު. ކަރުގެ މެދުން އެ އަޑު މިހެން ތުންފަތާ ހަމަޔަށް ގެންނާނެ ފުރުސަތެއް ނެތް. އެ އަޑު އުފައްދަނީކީ ކަރުގެ މެދަކުންނެއް ނޫން. އެ އަޑު އުފައްދަނީ ދުލުގެ ބުޑުން. އެ ހިސާބުން އުފައްދައިގެން ކަރާ ހަމަޔަށް އަންނަނީ. އަންނައިރު މި އިންނަ ފިތިފަ. އެހެން އެއްކަ ދުލުގެ ހަރަކާތް އެހާ މި ސޮފްޓް ނުވާތީވެ، ނުވަތަ މަޑު ނުވާތީވެ، އެ ދެ އަކުރު އެހާ ބޮޑަށް އެން ބައިވަނީ. އާދެ، ދެން އަޅުގަނޑުމެން މި އައިން ހާގެ މި ކޮންމެސް ވަރަކަށް ދެތިން މިސާލެއް އަޅުގަނޑު ކިޔާލަދޭނަން. ފުރަތަމަ މި ސުކުންވާ މިސާލު. ސުކުންވާ މިސާލަށް ބަލާއިރުގަ އަޅުގަނޑުމެން މި ވޯކަލް ކޯޑް ހިފެހެއްޓުމާ ދޫކުރުމާ ބެހޭ ސިފަޔަކީ ހަމްސް ޖަހަރު. އަދި އަޑު ސުކުންވާ ހާލަތުގަ، ޚާއްޞަކޮށް ސުކުންވާ ހާލަތުގަ އަކުރުގެ އަޑު ދެމިގެން ދިޔުމާ އަދި މި ބަންދުވުމާ މި ދެނެގަންނަ ސިފަތަކަކީ ޝިއްދަ، ތަވައްސުތު، އިޚްވާ. އެގޮތުން އައިން އޮންނާނެ ތަވައްސުތުގަ އަޑު ދެމޭނެ، ހާ އޮންނާނެ އިޚްވާގަ އަޑު ދެމޭނެ. އެހެންވީމަ، އަޅުމެން މި މިސާލަކަށް ފާތިޙާ ސޫރަ ކިޔަވާއިރުގަ މި نعبد، إياك نعبد، އަނެއްކާ ހަމަ އެ އާޔަތުގެ އެބައި އައިނުގެ އިބިފިލި. އިންނައިރުސް އައިންގެ މަޚްރަޖަށް ގޮއްސަ ދެން ފިލި ޖަހާނީ. ދެން ސުކުން ހާލަތަކީ މަޚްރަޖަށް ވާސިލުވާ ހާލަތު. އޭގެ މާނައަކީ މަޚްރަޖަށް އަންނަ ހާލަތު. ދެން ފިލީގެ ހާލަތަކީ މަޚްރަޖުން ދޫކޮށްލާ ހާލަތު. އެހެންވީމަ، އައިން އިބިފިލި ޖަހާއިރުގަ އައިނުގެ އިނދެގެނެއް ނޫން އިބިފިލި ޖަހާނީކީ. އައިންގެ މަޚްރަޖަށް ގޮއްސަ އައިން ދޫކޮށްފަ އިބިފިލި ޖަހާނީ. އެހެން އަޅުގަނޑު އެއާ އެއް ކިޔާލާނަން. މި އޮންނަނީ، إياك نعبد. އަޑު ބަންދުވެއްޖެޔާ ނުބައިވާނެ. އަޑު ދެމިގެން ދާނެ. إياك نعبد وإياك نستعين. މިހާރު މި نعبد ގޯސްވާނީ ޝިއްދައަށް ގޮއްސިޔާ. ޝިއްދައަކީ އައްޔަ ތި ވިދާޅުވިހެން إياك نعبد. އޭރު ޝިއްދާގެ ސިފައެއް. ޝިއްދާއެއް ނޫން، އައިނު އޮންނާނެ ތަވައްސުތުގަ. ދެން އަނެއްކާ نستعين. އެކަ އައިނުގެ މަޚްރަޖުގެ އިނދެގެން އިބިފިލި ޖަހަން އުޅެފިއްޔާ، ކޮންމެ އަކުރަކު އިބިފިލި ޖަހާފައި ދުލުގެ މެދު މައްޗަށް އަރާނެ. ޔާ މައްދަކަށް ދަމާލަފަ ދުލުގެ މެދު މައްޗަށް އަރާނެ. ދުލުގެ މައްޗަށް އަރާފަ އިންދާ އެއްކަލަ އައިނު ދުލުގެ ފަހަތުން ކީއްޖެއްޔާ، މުޅި ދުލު މައްޗަށް އެރީ. އެ ހިސާބުން އެއްކަލަ ޔާއެއް ނާންނާނެ ތުންފަތާ ހަމަޔަކަށް. ދެން ދާނެ ކަރުތެރެއަށް. ބޭރަށް ނާސިޔާ ވަޔަކީ އެއްދިމާއަށް ނުދެވިއްޖެ އަނެއްދިމާއަކަށް މަޑެއްކޮށް ނޯންނާނެ. އަނެއްދިމާއަކަށް ދާނެ. އެހެންވީމަ ނުނިކުމެ ވުނީމަ ދެން ވެދާނެ ކަރުތެރެއަށް. އެ މާމަންނަށް އެހެން ވަރަށް ގިނަ ކުދިން ނުބައިކޮށް އެހެން ކިޔޭނެ ހިފެހެއްޓިގެން. نستعي، އެދި ނުބައިވޭ. نستعي، ޢީ. އެ ޔާގަނޑު އަންނައިރު އިބިފިލި ޖަހާއިރު އައިނުގެ މަޚްރަޖު އިނދެގެން ނުވާނެ. އެއީ އެއްކޮށް. ދެން އައިނުގަ ވަރަށް ގިނައިން ޖެހޭ ކުށެއް. އައިނުގެ މަޚްރަޖުގެ އިނދެގެން އަލިފް މައްދަ ދަމާލާ. މިސާލަކަށް، އާ، ބާ، ތާ، ސާ ކިޔާއިރުގަ، އާ، އައިނުގެ އިނދެގެން އަލިފް ކިޔާނެ. އައިނުގެ މަޚްރަޖުގެ އިނދެގެން އަލިފް ދަމާލާފިޔާ އިންނާނީ އެކަލަ އަލިފް ވެސް އައިނުގެ މަޚްރަޖުގަ ކަރުގެ މެދުގަ. ކަމަ އަލިފްގެ މަޚްރަޖަކީ ޖައުފް. އައިނުގެ މަޚްރަޖަކީ ވަސަޠުލް ޙަލްޤު. ދެ މަޚްރަޖުގެ ދެ އަކުރު މީ. އާދެ، އެހެންވީމަ، فالعاصفات، އާ، އޭނި ނުބައިކޮށް. އައިން ހޯދާފަ، فالعا، އަލިފް އަންނަން ޖެހެނީ ޖައުފަށް. އަޑުއަހާލީމަ ހަމަ އެނގޭ އެއްތޯ؟ އާދެ، އަޑުއަހާލީމަ އިނގޭނެ ނުބައިކަން. އެ ކަރުގަ ތެރެއަށް މި ދާކަން އެބަ އިނގޭ. އެހެންވީމަ އެ އަކުރު ދޫކޮށްލާފަ ބައިންދާނީ، فالعاصفات عصفا. އާދެ، ދެން މައްސަލަ މި ޖެހެނީ ދެ އައިން ޖެހިޖެހިގެން އައިމަ. ދެ އައިން ޖެހިޖެހިގެން އަންނައިރުގަ މި ވާގޮތަކީ މި ދެ އައިން ސުންނަތަ ފިއްޔެއް. ދެން އަޅުމެން ފުރަތަމަ މި ސަމާލުކަން ދޭނީ ފުރަތަމަ އަކުރުގަ އޮތް ފިލި. މިސާލަކަށް މި التي تطلع على الأفئدة. މި ދެ އައިން. تطلع، ފުރަތަމަ އައިނުގެ އުބުފިލި، ދެވަނަ އައިނުގެ އަބަފިލި. ދެން އައިންގެ އޮތް އުބުފިލި އޭގެ މަޚްރަޖެއް ނޫން އައިންގެ މަޚްރަޖަކީ. تطلع، އެހެން ވެއްޖެ އޮތީ ހުރިހާ އެއްޗެއް ކަރުގަ. ދެ އައިން ކަރުގަ މެދު. އެކަމު ފުރަތަމަ އައިނުގެ އުބުފިލި ކަރު މި އަނގަ ހުސްތަނަށް ދޫކޮށްލަން ޖެހޭނެ. ކަ އޫ އެ އަޑު އަންނަން ޖެހޭނެ. އެހެންވީމަ، އައިންގެ މަޚްރަޖު ދެފަ ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކީ އުބުފިއްޔަށް ދޫކޮށްލާފަ ދެން އަނެއް އައިނަށް ދާން ވިސްނާނީ ވެސް. ދެން ފިލި މި ޖަހަނީ އަބަދުވެސް އަކުރު ހޯދާފަ އެ އަކުރުގަ މި ފިލި ޖަހަނީ. އެހެންވީމަ މި އަކުރު ހޯދާ ފިލި ޖަހަން ވިސްނާފިއްޔާ އެތަން ރަނގަޅުވާނެ. التي تطلع على الأفئدة. تطلع ع، ޢު، ޢަ. އެއީ ވަރަށް ގިނަ ކުދިން ނުބައިކޮށްލާ ތަނެއް. ދެން މި އަޅުމެން ޙާޔަށް ބަލާއިރުގަ، ޙާގެ މަޚްރަޖަށް ބަލާއިރުގަ ވެސް ވާގޮތަކީ މި ޙާގަ ސުކުން ވާއިރުގަ މި ކުރީގަ އައްޔަ ދެންނެވިހެން މި ވަރަށް ބޮޑަށް ހިފޭއްޓޭ އެބަ. ހިފޭއްޓުނީމަކާ ޙާގެ ރީތި ވައިކޮޅެއް ނާދޭ، ބަލިކަށި ސިފަ ވެސް ނުގެނެވޭ. ޙާޔަކީ ހަމަ ވަރަށް ބައިވަރު ވައި ދޫވެގެން ދާ އަކުރެއް. ޙާޔަކީ އަނެއްހެން ދަންނަވާނަމަ، ޙާގަ ސުކުން ވާއިރުގަ އެ އަންނަ ވައިގެ އަޑުކޮޅު. ޔަޙް، އެ އަންނަ އަޑުކޮޅު. ހަމަ ރަނގަޅަށް ކޮންމެ މީހަކު ކީނަމަސް އިންނާނެ ހަމަ އެ އަޑު. މީހާ ނުފެނި އެ އަޑުކޮޅު އަޑު އިވިފިއްޔާ ނޭނގޭނެ އެއީ ކާކުގެ އަޑެއްކަން ވެސް ވަކިކޮށްދޭކަށް. އެހާ ބޮޑަށް ވައި ހުންނާނެ ހަމަ އެއްގޮތަކަށް. އެހެންވީމަ އެ އަޑު ވައި އަންނަ ވަރަށް އެ ދަމާލަން ޖެހޭނެ. އެ ވަރަށް ބަލިކަށި އަކުރެއް. އެހެންވީމަ އެ އަޑު ފިތިގެން ނުވާނެ. ސުކުން ވާއިރުގަ ޚާއްޞަކޮށް އޭގެ ޑިއުރޭޝަން ވަގުތުކޮޅެއް އިންނާނެ. އޭރު އިޚްފާގަ އޮތީތީވެ މި ޢައިންގެ ވަގުތުކޮޅަށްވުރެ ތަންކޮޅެއް އިތުރުވާނެ. އެކަމަކު ކިޔަވާ ކިޔެވުމަކުންނެއް އެކަން މާބޮޑަކަށް ނޭނގޭނެ. އެހެން ދެން އަޅުމެން ވިސްނަން ޖެހޭނީ ޢައިންގެ އަޑަށްވުރެ ކުޑަ ނުކުރަން. ކޮންމެ ގޮތެއް ވެސް ހަމަ ޙާގެ ވައި ނިކުމެގެން ދާނެ. يحسب، يحسب أن ماله أخلده. ޙާގެ ވައި ހަމަ ދޫވެގެން ދާނެ، ޙާގެ ވައި ދޫވެގެން ދާނެ. ދެން އަޅުމެން މި ޙާ އަދި ޢައިން އެއް މަޚްރަޖުގަ ދެ އަކުރު ކާރި ކާރިން ބައްދަލުވާއިރު ވަރަށް އެބަ އުނދަގޫވޭ. ގިނަ ފަހަރު ކިޔަވާއިރު އިސްފަސް ވެގެން އެބަ ދޭ. މިސާލަކަށް، فمن زحزح عن، ޙާ ކިޔާއިރުގަ ފުރަތަމަ ޢައިން ވިސްނާނުލާ ކިޔާފަ އެބަ އާދޭ އެކަ ފިތެނީ، ފިތުނީމަ އެބަ ގޯސްވޭ. އެހެންވީމަ އެތަން ވެސް ވަރަށް ފަސޭހަވާނެ. ޙާގެ މަޚްރަޖަށް ވިސްނާފަ، ސިފަތަކަށް ވިސްނާ، މި ދޫވެގެން ދާ އަކުރެއްކަން ވިސްނާފަ، ޢައިންގެ މަޚްރަޖަށް ވިސްނާފަ، މީ ޖަހަރު އިން އަކުރެއްކަން ވިސްނާ ހިފަހައްޓާފަ ދެން ފިލި ޖަހަން އުޅެފިއްޔާ. އޭރުން އެތަނަކަށް އެއްވެސް މައްސަލަ ނުޖެހޭނެ. فمن زحزح عن النار. ދެން އަނެއް މިސާލަކީ، فلا جناح عليك. ދެ އަބަފިލި. ޙާގަސް އަބަފިލި، ޢައިންގަސް އަބަފިލި. އެހެންވީމަ، މި ދެ އަކުރުވެސް ހަމަ އަކުރު ގެނެސް ފިލި ޖަހާއިރުގަ، ފިލި ޖަހާފަ ޖައުފަށް ދޫކޮށްލާފަ، އެ ވާގޮތަކީ ފިލީގެ މަޚްރަޖަކީ ޖައުފު. އަނގައިން ހުސްތަނަށް ފިލި ކިޔާނެ. އެހެން ދޫކޮށްލާފަ އަނެއްކާ ޢައިންގެ މަޚްރަޖަށް މި ދާން ޖެހެނީ. އެހެން ކުޑަކުޑަ ތަކްލީފެއް އެބަ އާދޭ. އެކަން ފަރިތައެއް ފުރިއްޔާ އެ ތަކްލީފެއް ނާންނާނެ. އެގޮތަށް ވިސްނުން ހުއްޓަސް ރަނގަޅު ކުރެވޭނެ އިންޝާﷲ. އެހެންވީމަ، فلا جناح. ދެން އަނެއް ޕޮއިންޓަކީ، ކަރުގެ އަކުރުތަކުގަ ސުކުން ވާއިރުގަ އަނގަ ހުޅުވިފަ ހުންނާނެ. ކަރުގެ ކޮންމެ އަކުރެއްވެސް، މިސާލަކަށް، يحسب، އަނގަ ހުޅުވޭނެ. نعبد، އަނގަ ހުޅުވޭނެ. يأتوا، އަނގަ ހުޅުވޭނެ. اهدنا، އަނގަ ހުޅުވޭނެ. އެހެންވީމަ، ކަރުގެ އަކުރުތައް އަނގަ ހުޅުވާފަ، ދެން ދުލުގަ ބުޑު، އެ ޣައިން ޚާ، ކަރުގެ މެދު، ޢައިން ޙާ، ކަރުގެ އެންމެ އެތެރެ، ހަމްޒާ ހާ. ދެން ޣައިން ޚާ ދުލުގެ ބުޑޭ މި ދެންނެވީ، ދުލުގެ ބުޑު މަސައްކަތް ވަރަށް ބޮޑުވާނެ، ކަރުގެ ފެށޭ ބައި ކިޔަކަސް. އެހެން މި އަކުރުތަކުގެ އެގޮތަށް އަނގަ ހުޅުވައިގެން އަދާކުރަން ދަސްވެއްޖިޔާ، ދަސްކޮށްފިޔާ ލޯގަނޑު ބަލައިގެން ވަރަށް ފަސޭހަވާނެ. އެއީ ފަސޭހަ ގޮތެއް. ދެން އަޅުގަނޑުމެން އަނެއް ދެ އަކުރަށް ދަމާ ދޮއްތޯ؟ އަޅުގަނޑު ޕްރޮގްރާމް އަނެއްހެން ނިމެވެސް ހަމަ ފުދޭވަރަކަށް ކައިރި ހަންނަސް ތަކު ނިންމާލަ. އާދެ، މި ދެން ކަރުގެ ފެށޭ ބައިން އަދާކުރާ ދެ އަކުރަކީ ޣައިން ޚާ. ޣައިން ޚާގެ ދެ އަކުރުގެ މަޚްރަޖު ކިޔާއިރުގަ މި ކިޔަނީ ދުލުގެ ބުޑު ކަރުގެ ފެށޭ ބަޔާ ދިމާއިން އެތެރޭގަ ޖައްސައިގެންނޭ. ދެން ވަރަށް ގިނަ ކުދިން ސުވާލު ކުރާނެ ދުލުގެ ބުޑޭ ބުނީމާ ދުލުގެ ބުޑުގެ އަދާކުރާ އަކުރެއް ކީއްވެ ކަރަށް އެދަނީ؟ ކަރަށް އެދަނީ. ދުލުގެ ބުޑޭ މި ބުނަނީ. އެކަން ބުނަނީ ކަރުގެ ދެ އަކުރޭ މީ. އާދެ، އެހެން އެވާ ގޮތަކީ ދޫ މިހެން އޮންނައިރުގަ، އަޅުގަނޑު ކުރީ ޕްރޮގްރާމްތަކުގަ ދަންނަވާފައިވާ ފަދައިން ދޫ މައިގަނޑު ބެހޭނީ ތިން ބަޔަށް. އެ ތިން ބަޔަކީ ދުލުގެ މި ފެށޭ ބައި، ދެން ދުލުގެ މެދު، ދެން ދުލުގެ އެންމެ އެތެރެ ބައި. އެތެރެ ބަޔަށް މި ކިޔާ ޢަރަބި ނަމަކީ އަޤްޞަލް ލިސާން. އަޤްޞަލް ލިސާން މި ކިޔާ ދިވެހި ބަހުން މާނަކޮށްފަ އޮންނާނެ ދުލުގެ ފަހަތޭ. މާނަކުރަ ދުލުގެ ފަހަތޭ އެ ބުނަނީ ނުވަތަ އަޤްޞަލް ލިސާނަކީ އަނގަ ހުޅުވާލާއިރުގަ ދުލުގަ ފެންނަން އޮންނަ ތިން ބައިގެ ތެރެއިން އެންމެ އެތެރެ އޮންނަ ބައި. ދެން އަދި ދުލަކީ ވަކިން މި އަނގަ ތެރެއަށް އިންނަ ބައެއް ނޫން، ކަރު ތެރެއަށް ވެސް އެބަދޭ ބައެއް. ކަރު ތެރެއަށް ދާ ބައި، ކަރު ތެރެއަށް މި އޮންނަ ބައި، އެއީ ޣައިން ޚާޔަށް ބޭނުންވާ ބަޔަކީ. ކަރު ތެރެ މި ބެންޑު ވެފަ މި އޮންނަ ބައި. ދެން މަތީ ތަލި އިށީންނަނީ ކަހަލަ ގޮތަކަށް. އެހެން ދޫ ނެގީމަ އިންނާނެ ވަރަށް ބޮޑަށް ފިޓުވެފަ މަތީ ތަލީގެ މި ކަރުތެރެއިން އޮންނަ ބަޔާ، ދުލުގެ ކަރުތެރެއިން އޮންނަ ބަޔާ. އެބަޔަށް މި ކިޔަނީ ޖަޒުރުލް ލިސާން، ނުވަތަ މުއައްޚިރުލް ލިސާން، ނުވަތަ އަޞްލުލް ލިސާން އެތައް ނަމެއް އެބަ ކިޔާ. އެބަޔާ ޖައްސާގެން މި ޣައިން ޚާގެ އަޑު މި ގެންނަނީ. ދެން އަޑު އުފައްދާ ހަތަރު ގޮތުގެ ތެރެއިން އެއްޗެއްގެ އެއްޗެއް ޖެހިގެން ކޭއްތިގެން މި ގޮތްތަކުގެ ތެރެއިން ކޭއްތިގެން އަންނަ ދެ އަޑު މި އަންނަނީ ޣައިން ޚާޔަށް. ދެން ވަރަށް ޚާއްޞަ ދެ އަކުރު މިވެސް. މި ދެ އަކުރަކީ ވެސް އަޅުމެންގެ ބަހުރުވައިގަ އޮންނަ ދެ އަކުރެއް ނޫން. އެކަމަކު މިހާރު އެކަލަ ތިކިޖެހި ތާނައިގަ އައިމަ އަޅުމެން އެބަ ކިޔޭ. އެކަމު ތިކިޖެހި ތާނައި ވެސް ދަސްކޮށްދޭން ޖެހޭނެ މި ދެ އަކުރުގެ އަޑު. ދަސްކޮށްދީގެން އެ ތާނައިގެ ބޭނުން ކުރަން ޖެހޭނެ ދޮއްތޯ. އެގޮތުން ބަލާއިރު އަޅުމެންނަށް ފުދޭވަރަކަށް ބޮޑެތި މީހުންނަށް އުނދަގޫ މި ދެ އަކުރު ކިޔަން. އެކަމު ކުޑަކުޑައިރު ދަސްކޮށްދެވިއްޖިއްޔާ ރަނގަޅުވާނެ. މި ދެ އަކުރަކީ ވެސް ވަރަށް ތަފާތު ދެ އަކުރު. މި ދެ އަކުރު އެކީ ވެސް އެއް މަޚްރަޖުގެ ދެ އަކުރު. މި ދެ އަކުރު ތަފާތު ކޮށްދިނީ ވެސް ހަމަ ކުރިން ޢައިން ޙާ ތަފާތު ކޮށްދިން ފަދައިން ހަމްސް ޖަހަރު. ޚާޔަކީ ވައި ދޫވާ އަކުރެއް. އަޚް، ވައި ދޫވާނެ. ވޯކަލް ކޯޑެއް ނިހިފެއްޓޭނެ. އެކަމު ޣައިނަކީ އަޣް، ހިފެއްޓިގެން ދާ އަކުރެއް. ދެން މި ޣައިން ޚާ އެއްކޮށް އޮންނާނީ ރިޚްވާގަ. ޣައިން ޚާ އެއްކޮށް އޮންނާނީ އިސްތިޢުލާގަ. ޣައިން ޚާ އެއްކޮށް އަންނާނީ އިސްތިފާލްގަ. ޣައިން ޚާ އެއްކޮށް އަންނާނީ އިސްމާތަ. ދެން އިތުރު ސިފައެއް މި ދެ އަކުރަކަސް ބޭނުމެއް ނުވި، މި ފަސް ސިފައިން ފުދިއްޖެ. އެހެންވީމަ، ޣައިން ޚާ ވެސް އެއް މަޚްރަޖެއްގަ ދެ އަކުރަކަށް ވެފަ، މި ސިފަތައް އެއްގޮތް ދެ އަކުރަކަށް ވާތީވެ، މި ތަފާތު ކޮށްދޭ ދެ ސިފަޔަކީ ހަމައެކަނި ހަމްސް ޖަހަރު. އެހެންވީމަ، މިވާގޮތަކީ، މި އަކުރުތައް ދަސްކޮށްދޭން އުޅޭއިރުގަ ނޭނގޭ ކުއްޖަކަށް އަކުރު ރަނގަޅު ކުރުމަށްޓަކާ މި ހަދަންޖެހޭ ގޮތް ކިޔާދޭއިރުގަ މި އެބަ ކިޔާދެވޭ އަޅުމެން ބައެއް މީހުންނަށް މި ޚާގެ އަޑަކީ ކަރުކެހިލާއިރު އަންނަ އަޑެއް. ދޮއްތޯ، ޣައިނުގެ އަޑަކީ އަނގަޔަށް ފެންއަޅަން މި ކަރުދޮންނައިރުގަ އެ އަންނަ އަޑެއް. ދެން އޭގުން އަޅުގަނޑަކަށް މާބޮޑު މައްސަލައެއް ނެތް. އެ ގާތް ކުރޭ އެބަ. ގާތް ކުރާ ގޮތެއް ހެދިގެން ދޮއްތޯ އަކުރު ގެނެވޭނެ. އެހެން އަކުރު ގެނައުމަށްޓަކާ ކުއްޖާ ބުނެދިނުމަށްޓަކާ ތަފާތު ގޮތްގޮތް ބޭނުންކުރުން އެއީ އެ ޓީޗަރުގެ ހުރި ހުނަރެއް. އެ ތަފާތު ގޮތް ބޭނުންކޮށް އަޑު ގެނެއްސިޔާ. ދެން އެހެންވީމަ އެގޮތުން އަޅުގަނޑު އެއަށް ބޮޅެއް އިތުރުކޮށްލާނަން. އެއީ، ޣައިން ޚާގެ ތެރެއިން މި ނުކީގެން އުޅެންޏާ، އަނގަޔަށް ފެންއަޅާގެން ކިޔާއިރުގަ ނުކިޔޭނެ ޚާއެއް. އަނގަޔަށް ފެންއަޅާގެން ކިޔަންޏާ ކިޔޭނީ ޣައިން. އެހެންމަ ޣައިން ނުކިޔަން އުޅެންޏާ އަނގަޔަށް ފެންއަޅާގެން ކިޔާފަ ޚާ. ކީއްވެގެންތޯ ނުކިޔެނީ؟ ފެންއަޅާގެން ޚާ ނުކިޔޭ ސަބަބަކީ ވޯކަލް ކޯޑް ދޫކޮށްފަ ހުންނާނީ. ވައި އެބަ އާދޭ ތުންފަތަށް. އެހެންނޫންތޯ؟ ފެންގަނޑު ތުރުކޮށް ވައިން ނާންނާނެތޯ؟ ވައިން ނާންނާނެ ފެންގަނޑު ފަޅާލާފަކާ. އެހެންވީމަތޯ ފެން މި އެޅީމަ އެތެރޭގަ ހުންނަ ވަސްތައް އެ ހުއްޓިފަ ހުންނަނީ. ދޮއްތޯ؟ ހުއްޓިފަ ހުންނަނީ އެހެންވެގެން. މިސާލަކަށް މި އަޅުމެން ދެން އަނެއް ފާހާނަ ތަށި މިސާލަކަށް. ފާހާނަ ތަށީގަ އިންނަ ކުޑަ ފެންކޮޅުގެ ސަބަބުން ނޫންތޯ ހިސާބުން ހުރިހާ ޖަންކްޝަނެއްގަ ވަސް ނާންނަނީ. އެހެންނަމަ ކެތްނުވާނެ ނޫންތޯ؟ އެއްކަލަ ފެން ފޮދު މި ހިފަހައްޓާދެނީ އެތެރެއިން އަންނަ ހުރިހާ ވަހެއް. އެހެންމަ ފެން ހުރީމާ ވައިން އެބަ ނާދޭ. ވައި ނާދޭ. އެހެން ޚާއި ނާންނާނެ ނޫންތޯ؟ އެކަމަކު އެހެން ހުއްޓަސް ޣައިން ވައި ނެތް އަކުރެއް ވެއްޖާ އެ އަކުރު އެ އަޑު އަންނާނެ، އަޑު އަންނާނެ. އެ ފެންގަނޑު ތެރެސް އެބަ އަޑު އާދޭ. ދެން ރަނގަޅު އަޑަކީ ވައި. އަޑުގަ ހުންނާނެ ވައި. އެކަމް ވައި ނާންނާނެ އަޑާ ނުދޭ. ދޮއްތޯ؟ އެކަން ރަނގަޅު. އެހެންވީމަ މި ޣައިން ކިޔޭނެ ފެން އަޅާގެން ވެސް، ޚާއިން ނުކިޔޭނެ ފެން އަޅާގެނެއް. ދެން ޣައިން ޚާގެ އަނެއް ވިސްނާލަންޖެހޭ ޕޮއިންޓަކީ މި ދެ އަކުރު ވެސް ޤަލްޤަލާ ވާގޮތަށް އެބަ ކިޔޭ ވަރަށް ގިނައިން. މިސާލަކަށް، فإذا فرغت. އެހެން ކިޔާގެން ނުވާނެ. ރިޚްވާގަ އަކުރެއް ވެއްޖެޔާ އަޑު އައިމަ ޤަލްޤަލާ ބޭނުމެއް ނުވާނެ. ޤަލްޤަލާ ބޭނުންވާނެ އަޑު ބަންދުވީމަ. މިސާލަކަށް، فإذا فرغت. އަޑު ނާންނަނީޔޯ. އެހެން ވެއްޖެޔާ އެންމެ ރަނގަޅު އަޑު ގެންނަން އެކަން ކުރަން. އެހެންވީމަ ޣައިނުގެ އަޑު ޤަލްޤަލާ ނުވާނެ، ބަންދެއް ވެސް ނުވާނެ، ޣައިނުގެ އަޑު ދޫވެގެން ދާނެ، ދޫވެގެން ދާ ރިޚްވާ ގެންނަން ޖެހޭނެ. އެހެންވީމަ ޣައިން އަދާކުރާއިރު މި އިރުކޮޅެއް ވަންދެން އަނގަ ހުޅުވާ ބަހައްޓަން އެބަ ޖެހޭ. އެހެން ދަތްޕިލަ ދުރުކޮށް، ރީތިކޮށް ދުރުކޮށްލީމަ ދުލުގެ ބުޑު ރީތިކޮށް އެބަ ނެގޭ. ނަގާ މިހެން ކާއްތާލެވޭ. އެހެންވީމަ ޣައިން ބޮޑަށް ފުރިހަމަވާނެ ދަތްޕިލަ ކުޑަކޮށް ދުރުކޮށްފަ ދުލަށް ޖާގަ ދީފަ. ތައްޔާރު ތެރެއިން ޖާގަ ދީފަ ދެން ދޫ ނަގާގެން މި ކާއްތާލާފަ އަޑު ގެންނަން ވިސްނުން ބަހައްޓާފިޔާ ވަރަށް އަވަހަށް މި އަކުރު ދަސްވާނެ. މިސާލަކަށް، فإذا فرغت، فرغت. އަނގަ ހުޅުވީމަ ދޫ މިހެން ނަގަން ފަސޭހަވޭ. އެހެން އަކުރު އަދާކުރާއިރު މި އެގޮތަށް ބަހައްޓާލީމަ ތަންކޮޅެއް ފަސޭހަވާނެ. وأما من بخل واستغنى. އަނގަ ހުޅުވާފަ ދުލަށް ފުރުސަތު ދިނީމަ. ދެން އަޅުގަނޑުމެންގެ ދެން އޮތް އަކުރަކީ ޚާ. ޚާއަކީ ހަމަ މި ޣައިން ފަދައިން ރިޚްވާގެ އަކުރެއް. ޚާގަސް އަޑު ދެމިގެން ދާނެ. އެ މިދެ އަކުރަށް މިގޮތަށް ސަމާލުކަން ދިނީމަ ރަނގަޅުވާނެ. އަދި ދައްކަން ބާރު ވާހަކަ އެބަހުރި، އެހެންނަމަވެސް ވަގުތު މި ސަބަބުން. އާދެ. شكرا، جزاكم الله خيرا. އާދެ، އަޅުމެންގެ ވަގުތު ހަމަ މިރޭ ނިންމާލާނަން. މިރޭ ކުރިން މިދިޔަ 29 މިނިޓް މި ސިލްސިލާގެ 75 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި 75 ޕްރޮގްރާމް ކުރިއަށް ދިޔައިރުގަ މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން އަޅުމެން ވާނީ ފާއިތުވި ހަފްތާތަކުގަ ހަތަރު ޕްރޮގްރާމެއް ގެނެސްދީފަ. މިރޭ މި ކުރިއަށް މިގެންދިޔައީ މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން މި ކުރިއަށް ގެންދިޔަ ފަސްވަނަ ޕްރޮގްރާމެއް. އާދެ. ދެން އަޅުމެންގެ މި ހުރިހާ ޕްރޮގްރާމްތަކެއް ހަމަ ޖަމްޢިއްޔަތުއް ސަލަފުގެ ޔޫޓިއުބް ޗެނަލްގަ އަދި ސައުންޑް ކްލައުޑް ޗެނަލްގަ ހަމަ މިހާރު ހުންނާނެ އަޕްލޯޑް ކުރެވިފަ. އަދި މަޚްރަޖާ ސިފަޔާ ގުޅޭގޮތުން އަޅުމެންނަށް މާޝާﷲ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ތައުފީޤު ތި ދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. ހަމަ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން އިނގޭތޯ ތި ހަމަ އަޅުމެންނަށް ވަގުތު ދެއްވީ. އަދި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނެޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުން އުއްމީދުގަ ވަކިވެދާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް.